সখী, জ্বালাইয়া গেলে মনের আগুন, নিবাইয়া গেলে না। দেখলে পরাণ জ্বলে গো সখী, দেখলে পরাণ জ্বলে। চিল্লাও কেনে, ফাটাল খান চিল্লাও কেনে? কিতা বেটি? চুরির কারবার ইতা বুঝো না নি? চুরি তো ঠিক আছে। তে চিল্লাও কেনে, আইছো চুপচাপ অনো একটু বইতা গপসপ করতাম, চিল্লাও কিতা লাগিয়া? জুশে তো মানে না। বাবা গো। আমার নু শরীলে রিংরিঙানি করে, জুশে মানের না। জুশে মানে না, অখন তো দেখা করছো তো আইয়া। ইখান তো ঠিক আছে। শান্তি অইছে না নি? তুমার দেখলেও শান্তি। তেও চিল্লাইও না, না চিল্লাইও না, গপসপ করতায় না করো। ও, মেইন মাত অইছে গিয়া। তো কিতা গপ করতাম? পড়িয়া মরি যাই আর। ইটা আমার টানর কারণে পড়িয়া মরতা। কারণে মাত ঠিক আছে। কিতা, বালা বালা আইলায় নি? আইছি আর বুঝরে তো, ইতা চুরি রে বা, বউত কষ্ট করি আইছি। বউত দুষ সুষ খাইয়া, আমার অউ স্যান্ডেল ছিড়ি গেছে, স্যান্ডেল অউ ফটো। আচ্ছা, স্যান্ডেল ইতা ছিড়ে, ইতা চুরি চামারি করি আইলে স্যান্ডেল ব্যান্ডেল ইতা সবটাও ছিড়ে। আর ইলা কতদিন করতাম, করতাম। বিয়া শাদী করতায় নায়, নাই, 5 বছর অইয়া আছে, খালি বিয়া করতায়, করতায় কইয়া যেন রাইত 2টা, 3টা, 4টা, 2:30টা যেন আইতে যাইতে। আমার কত কষ্ট করি ঘর তনে বারাইতে লাগে। বিয়া শাদী ইতা তো বালা নায়, এমনে যেলান আছি নানি, অলান তো বালা লাগে, আরাম লাগে নানি মাঝে মাঝে আইয়া। বিয়া শাদী আমি করতাম পারতাম না, আমার বিয়া শাদী মানে আমার ডর ডর করে যাবো। ওই বেটা, তোরা জানি আমার আর বাড়ি সাইডে দি দেখি না। আইজ 5 বছর ধরি তুই আমারে ঘুরাইতে কইতে বিয়া করতে, বিয়া করতে, অখন কইছাবো তুই বিয়ার মাত বালা পাস না। শুনা বইন দেখো। তুই আমার আর সাইডে দি বাড়ি, খাতা সাইডে দি আইস না। ইলা তো তুমার দো পাও ধরি কইয়ার, তুমি রাগ করিও না। একটা মাত কই, আমি আমার বাড়িত যাই আইজ, গিয়া মানে আমি চুরাচুরি বুঝমু নানি। আমি কাইলকু আইয়া তুমারে জানাইয়ার, কালকে যদি আই, আমার ঘরর মানে একটা জিনিস বুঝিয়া আইয়া তুমারে কইমু, আমি তুমারে বিয়া করমু কি না। পুরা দম লাগবিও। ঠিক আছে, কাইল আমার আমি কাইল আইমু। কালকে খবর জানাস না, তে আমার বাড়ির এরিয়া। আচ্ছা রে বা, আর আইতাম না। যদি তোরে দেখি তো তোর ঠ্যাং কাটলি। আচ্ছা, ঠিক আছে। ঠ্যাং কাটিলে ও সোনার চান্দি, আমি আটিমু কি না। তে আমি যাই, কাইলে জানাইমু। ঠিক আছে, ঠিক আছে। শালি, শালি, তেলেঙ্গিরে তো 4-5 বছর থাকি আইয়ার যাইয়ার, ইখান তো আমার খুব আরাম লাগের, কিন্তু কাইল দিন আমি আইয়া কিতা কইতাম, আমারে তো ফাঁসাই দিবো ই বেটিগু। আইয়ার যাইয়ার ইখান তো ঠিক আছে, কিন্তু ফাঁসাই দিবো। কাইল আইয়া কিতা কইতাম বেটিগুরে। আর বাদ দেও, আমি সবটা পাইলিছি, আর আমার ছাড়লেও ছাড়মু। তবে কাইল আর এক চক্কর মিলমু গিয়া। কিতা বুঝাই দেখা যায় না। কুনবা কামো কাজো ব্যস্ত অইগেলো না কিতা? গানগু না তুললে অইতো না। তোমায় দেখে যেন মনে হয় অনেক দিনের পরিচয়, দেখিলে দেখিবারে ইচ্ছা হয়, মরি প্রেম জ্বালায়, কি মায়া লাগাইছে বন্ধু আয়, কি মায়া লাগাইছে বন্ধু আয়, মরি প্রেম জ্বালায়, কি মায়া লাগাইছে বন্ধু আয়, ও বন্ধু আয়, মরি প্রেম জ্বালায়, কি মায়া লাগাইলো বন্ধু আয়। বাবা করো, বাবা করো। কিতা অইছে? বাবা করো, আজকে যাও গে, কালকে আইও, ঘরো বাবা আছে। ও, বুড়া বেটা ঘরো নি? ও, ঘরো। মারিলিছইন দি, আমি বের ফালাই আইছি রে গো, আমার বাপে কইছইন। তোমার গান শুনি আমি দৌড়ি আই আর কইয়া গিয়া যাইবা, গিয়া ঘরো, তাহলে গিয়া আমি ফটাফট আইছি। আমার বাপে কইছইন, বিছরা খান বের দিয়া রাইত অইলেও বাড়িত গিয়া উঠিতা। বুঝছো নি? আমি রে গো বের ফালাই আইছি, আইজ তো আমার পিঠা খাওয়াও লাগবো। ও, এই দোকান মারতামও পারলাম না, এখন গিয়া পিঠাও খাওয়া লাগবো। হায় রে হায়, হায় রে ভালোবাসা প্রেম করতে হইলে কিছু মাইর ফির খাইতে লাগে। মানু মরি গেছে কি রে? ও ঠাকুর দেবা, তুমি দেখিও। তে কিতা করতাম, যাইতাম কি নি? এখন যাও, যাও, এখন আমরা বাবা ঘরো। এ, কাইল আইতাম নি? কাইল আইও। কাইল আইমু, না নি? হ্যাঁ, কাইল আইও, 4টা উঠে আইও। 4টা উঠে, না নি? কাইল 4টা উঠে তুমি আইও, দেখা করবো। তো বারোইও কিন্তু মিস করিও না। দেখা করবো। সোনার আকল আছে, হ্যাঁ? আর বেকার বাড়িত বের ফালাই আইলাম, এগুর লগে দেখা করাতে দেখা তো অইলো, মাত কথা এখান সুজারে মাততাম পারলাম না। এখন তো বাড়িত গিয়া আর পিঠা খাওয়া লাগবো, এ ছাড়া আর গতি নাই। ধুর, ইলা কতদিন চলতাম সে, পুরা এক বিপদি অইছে। বাবারে কথা দিছিলাম, আজকে দেখা করবার লাগি 4টার সময়। বাবা অফিসে না, কামো কাজে। তা করতাম, আমি বাবা এগো আনি কিতা নি, তো বারাইতাম পারতাম না, বড় সমস্যার মাঝে পড়ছি। বাবা যাইতা আছলা কাজো, কইলা কাজো গেলা না, মনে হয় বাবা আইবো চিল্লাই চিল্লাইয়া ফাটার লাখান। বন্ধু, 3 দিন তোর বাড়িত গেলাম, দেখা পাইলাম না। বন্ধু, 3 দিন, বন্ধু, 3 দিন তোর বাড়িত গেলাম, দেখা পাইলাম না। বন্ধু, 3 দিন। আর আল্লাহ রে গো, ইদার বারো না কিতা লাগি রে, কিতা অইলো? না, তাইর বাপ বাড়িত, বুড়া খাতাসুগু বাড়িত মনো কর, তার লাগি বারো না। আমারে তো ঘুরাইতে ঘুরাইতে গিয়া আমার আটুর জুড়া কইয়া লইলি তো। হেতির হেতিরে কিতা করতা? নু হারাইছে। সামনে দি গেলে বুড়ায় যদি দেখিলে লাঠি দি বাল্লা মারি কোমর ভাঙ্গি দিবো। ও হবায় হত একটা আছে, হবায় গিয়া ফিশারির বাড়ি দি যাইতাম কি মনো কয়? ফিশারির বারো থাকবো। কালি হনো দোয়া দুই থাকবো। হবায় যাইতাম গিয়া। এটা অইবো। বুড়ায় দেখলে দৌড় দিমু দানা দিয়া আমার। বালতি হাতে কার আশায় ঘুরাও রূপসী গো, মনে চাইলে আমায় দেইখা যাও। কাকার লাইন গুনতিও না, বাবা কাজে গেছে না, বাবা বাড়ি। বাড়িত নি বেটা? বাড়িত। ই হালার হালা বুড়া টাটা হড্ডা খাতাসি কি মরতো নাই? এ, বুড়া হড্ডা খাতাস কইও না, অইলে আমার বাপ। কিন্তু ফাটার লাখান চিল্লাইলে কিতা লাগে, বাবা নু ঘরো শুনবা নু, শুনিয়া পরে গুদাম দিবা আমারে। আর বেঙ্গে জানে, তুমার বাপ বাড়ি, আমি তো জানি না, আমি তো কয়ার বাড়িত নাই। হেদিনকু আমারে কইলে আইবার লাগি, ওটা লাগি তো আমি আইলাম। কইলাম, কইলাম না, বাবা কাজো যাইবা, বাবা কাজো গেছইন না, অখনো ঘরো শুয়ার। মানু মারি দিছে রে, ই টাটা হড্ডা বেটায় কিতা যে করতো, ই বুড়া খাতা হাল্লার ঘরো হাল্লারি মানু মারি এরে, দিছে। টাটা হড্ডা, টাটা হড্ডা কইও না, আমার বাপ আবো। তুমার বাপ তুমি আইবার খাইলে আবার যাবা হড্ডা, আমার বাপ আবো। তুমার লাগি তো আমার বাপরে ফালাইতাম নি। বাপ বড় না বেটা বড়? আমার বাপউ অখন বড়, অখন আমি আমার বাপর ঘরো আছে, খাইয়ার উড়িয়ার ফিন্দিয়ার, অখন তুমি অখনো বড় অইছো না। আচ্ছা, আমি একটা বুদ্ধি দেই না। আমার আরো আমি মাথার তুফানি দিমাগে গুয়াইছা। আমরা দুইওটা বাইকিয়া যাই কিনা হইছে ওর বেঙ্গালুর। ইলা না, কত না। পয়েন্টে বুকিং দিয়া যায়। না, না, অখনো বয়স কম, আর বেঙ্গালুর যাবার পরে তোরা খাইমু তো কাগজ দেখাও, ওটা দেখাও, ওটা দেখাও, আমি ইটা বেজালো না। হ্যাঁ? ডাইরেক্ট আমার বাপরে মাফ দেও। ইটা তো আমরা হনো গিয়ালে না নি। পুলিশ আমরা হনো তুকানি যাইব তো, আমরা আইমু বাড়ি। আর অন্য দেশর বাড়িত ধরা থাকবো, আমরা যাইমু কি হনো। ওটা করতে করতে না নি, আমরার বয়স মেটু দিই। অত যদি শখ বিয়ার, তে আমার বাপরে ডাইরেক্ট মাফ দেও, আমি ইলা যাইতাম না। কি আমরা গেলে ভালা অইব? না রে গো সোনার চান, ইটা মাথা কান্দো না, বুড়ো অইলে হউ দেখছো নি? তুকার এখনো। বাল্যকালর বিয়া এখনো তুকার, আমি ইটা ডরাই না। বাড়িত আইয়া বাড়ি বেড়াইয়া তুমার পিঠে লাড়ি চাম পালাইবো, আমি না, তুমার ইটা মাতো আমি রাজি না। এখন আর হইতো না এটা। বয়স পুরা অইলে বাদে দেখা যাইব। আমি মারি নিছি রে, কাম কাজ চলাই আইলাম বাড়ি, আর বেটিটা ইটা কিতা কয়, পুড়িটা ইটা কিতা মাতে, দেখো ভাই, আমারে তো কম বয়সর বেটি, আমার জীবনটা নষ্ট করি দিবে তো, আমার সোনার জীবনটা নষ্ট করি দিবে ইটা করিয়া, বুঝছো তো? বয়স পুরা অইলে পরে না দেখা যাইব, এখন ইটা মাতিও না। আমি মারি নিছি রে, আইজও যাওয়া লাগবে, দেখি, এক কথাবার্তা আইজও করা যাইতো না। কুয়া বেটা গরম। গরম গো, শুয়া তো জরাইছে। তো যাইতাম কি নি? যাও গিয়া, আইজও যাও গিয়া। তে যাই আর কি আমি। আও গিয়া। খাইলাইতাম। খাইলো আইতে শিওর কইতে পারি না, যদি বাবা কামো যাইন তে দেখা করতাম, না তো দেখা করতে পারতাম না। ওলা কতদিন ঘুরা ফিরা করো, এমন লাইন অইব বালা। ইলা জীবন চলবো নি কোনো? জীবন তো বহুত লম্বা। দেখা তো করো, এমনও চলবো। ইবা আইতে যাইতে আমার স্যান্ডেলও ছিড়ে আছে 8-10 জোড়া, আর কতদিন আইতাম কত স্যান্ডেল বান্ডেল ছিড়বো হতে গাছে, এটা আর শুকাইয়া লাভ অইব না। তে আর যাই আর কি। যাও গিয়া, যাও। কত রিস্ক লইয়া আবার এগো। এটা একটা রিস্কর কাম তো। বাই চান্স যদি হতে গেলে কেউ ধরে। কিলোর আলি যে কত পড়বো, এখানে নিজেও কইতে পারি না। কাটিং ছাড়া। আর স্যান্ডেল খুলিয়া তো লইলে এটা শব্দ করবো। কুনু তলমুল মিলা বেটি দুটো যে নাই কথা দিতাম, ইলান আমি 100 দিন ঘুরাইমু, খালি কইমু, খাইল কইয়ার, আইজ কইয়ার, কইয়া কিন্তু বহুত দিন আবো আইমু, আবো লগ ছাড়তাম না, লাস্টে তো ছাড়িয়াও যাইবো। গানগুন কইতাম পারতাম না, দেখতাম, খালি তো তারিখ দে, তাইর বাপ বাড়িত, তাইর বাপ বাড়িত। দুখান মাত পারি না আইয়া। হেটির ঘরো হেটি আইজ দেখতাম, এ কিতা করে। কাম করে না, তাইর বাপ বাড়িত না কিতা, কেমনে কিতা সত্য ঘটনা আইজ বুঝা লাগবো। দেখাও যায় না, কি? বুড়ার বুড়ায় ওলা ঘন করি দরজা দিছে। বেতালে খেদা মারলে তো আত কাটে। ঘুরে। তুই কর ঘুরে। কি করে তুই রে? চিনলাম না। তুই ইনো কিতা করতে বেটা? আমি বেটা আমার ছাগল এগু হারাইছে বা তুকানিত আইছি। তুই কিতা লাগি ইনো আইছো? আমার গরু এগু। তে ছাগল তোমার ওগুলান তুকাইনি? গরু তোমার ওলা থরদা হরাইয়া তুকাইনি? ওলা থরদা গরু হারছে বেটা, তে তো বাড়িত গিয়া ও বাড়ি বুড়া বেটারে কইতে বলে আমার গরু হারিছে। ও জানো নি ওগুর বুড়া কে, ও বুড়া বেটা ও কিতা? সবসময় আতরা লইয়া ঘুরে। বুঝছি আমি, কেস ধরি দিতে ছাগল নায়, গরু নায় তোমার। তা তোমার কিতা নায়? তুইও তোরা তোরা ধরি ইজ্জত, না রে? হ্যাঁ। ওই বেটা। মাছ যখন তুইও বুঝাইছ। হ্যাঁ। এ ভাঙ্গিও মাথা বালা। ভাঙ্গো না। কয়দিন থাকি হারাই? ও ছাগি তুকানিত নি? গরু তুকানি। তুই তো গরু তুকানিত আইছত কই? হয়। আমি তো 4-5 বছর থাকি। আমি রে বেটা 6 বছর থাকি ইনো আইয়া। তে তো কি ইগুর হেটির হেটির পিছে আরো তাইর লাঙ্গ আছে। আমরা দুইজন না। আমরা দুইজন নাই। শালা, তে কিতা করা যায়? তে তো কি আমরা আরে গুড়া দেখি আর ইগু তো নষ্ট করিলিবো, গাঁও নষ্ট করিলিবো। গাঁও নষ্ট হইয়া আছে তো। নষ্ট হইয়া আছে। এক কাম করি, ওগুরে শিক্ষা দিতাম। তুমি শিক্ষা দেও। তুমি গান এগু তুলো, গান কইলে তো বেটি আয়। গান কইলে বেটি আয়। তুমি গান এগু কও। তুই ওলা গান কই আন। আমি সাইরে গান, গান। আমিও তো বেটা। আমি ইউটিউবো গান হুনিয়া। হ্যাঁ। ও তো যেটা জোর দল বাকরছইন। হ্যাঁ। ও তার মাঝে থাকি গান হুনিয়া। হ্যাঁ। আর হায় রে গান হিকা লাগে আমার, বুঝরা তো। ওই, আমি রাইত ঘুমাই ঘুমাইয়া ও জোর দল বানলাম, পইলে জোর দল এগু বানানো পারতাম না। যা কষ্ট করি এক বেটার কাছে হিকছি, ও তার যেন চ্যানেল খুলছইন। ও আমরা হুবে ও বাদে জোর দল কইয়া, এর বাদে মারিয়া, ও আচ্ছা, বাদে আচ্ছা। আনিয়া, হ্যাঁ। ও গান ওটায় গান গেছিলা, তো ওটা দেখছি আমি গান হিকছি রে বা। আর ও বেটির কারণে গান হিকছি। আচ্ছা, তে ঠিক আছে, আমি বুঝছি। এক কাম কর, তুই আনা হইতে বল, দিও কোনো হাত শুনলে বেটি আইতো না। বুঝছত নি? হ্যাঁ। আমি গান করি না, নয়। হ্যাঁ। দেখবে শিকার, এমনি হইয়া লাগবো জানো। তুমি গান তুললে আমি তাহলেই চাই। মনের আয়না খুলিয়া দেখিলে হায়, মনের মানুষ খুঁজলে পাওয়া যায়। মনের আয়না খুলিয়া দেখিলে হায়, ওই, ওই। মনের মানুষ কোথায় পাওয়া যায়? এ হায়, এই আর শিকার লাগিয়েছে। কিতা হইল? আগুয়া হয়ে গেলে বুঝে, ও ভাই, ও ভাই, ও ভাই, ও ভাই, আউটার ওবাজ উঠাও, ওবাজ উঠাও। তোমার যে এক নাক, আর দুজনরে কয়টা হুঙ্গা দিবায়, নাক নু তেড়া করিলিবা, নাক এগুরে নু মাইর খারা নাক বানাইয়া আরছো। তোমার মনে মনে কয়জন ঘুরাইতায়? ও স্যান্ডেল ছিড়লাম, আমি বিড়ি খাওয়া ছাড়ছি, ও বেটিয়ে কইছে বিড়ি খাইও না, মুখো গন্ধ করে, বুঝিও। আমার এক 10 জোড়া স্যান্ডেল রে বেটা ছিড়ছি আমি, জানোস নি তুই? তুই কোন জায়গাত বাড়ি তোর চিনি না? কইলে আর হক কথা। হ্যাঁ। ও কাইল কইয়া গেছি মাতিকা। আর আসুন নি, আর এই বেলিওর ভিতরে আর আইবা নি বুঝাও। না, নাই, ও দুইজন। বারসাইয়া দেখতাম নি। ও আমরা দুই পিছু নি। ও দুইজন আর নাই। ইলা কতদিন থাকি কররায়? ও বেটা, হ্যাঁ? ই বেটি কয় মাত্র দুইজন। আমার তো বিশ্বাস অর না। রবিশে তো কর আরো ঘুরাই যায়। না, ও মাত্র দুইজন, আর কেউ না। আইজ আর মাতর ভলিউম কমি গেছে, বুঝছো নি? কমবো তো, কমবো তো। কমবো, কমবার কথা। কারণ চুরিত নাই ফুরি। চুরিত নাই ফুরি। ও তো মাতো হামাইছে গো সোনার চান। চুরর 10 দিন, গিরস্তর গিরস্তর একদিন। তে পড়ছে নি ধরা? ধরা তো নিশ্চয় খাইমু, ইখান তো আর দেখা। নিশ্চয় খাইবায় ধরা। তে কিতা করতায়? আচ্ছা, বেটা, একদিন সব হাজির হইবা। নিশ্চয় খাইবায় ধরা। এখন কিতা করা? দুজনরে বিয়া করতায় নি? করলেও একজন। কুনজন? বালা লাগে কুনজন? বালা লাগে তোমারে। গৌর হরি বল। জয় রাধে। কিতা বলে? আমি আর নাই, আমার হই গেছে। হ্যাঁ? আমার হই গেছে। আমি ইলান না রে বউ। ইলান যে আমি বেটি না আবু। হ্যাঁ? এখন ই বেটি ওটা করে বিয়া করিয়া আইলে আর কিতা করবো ই বেটি? আমিও না দো। আমি না। আমিও না। আইজ থাকি তোমারে আমি ইস্তফা দিলাম। ও আমার খান মোল্লা। আর উগাটিগা তোমার ন করিয়া আর বাড়িত গিয়া আর বকা হুনতাম পারতাম না, কাম কাজ নষ্ট করতাম পারতাম না। যাও, যাও, তোমরা দুইজন গেলে আর কতজন আইবা আর? আচ্ছা। বুঝছি, তুমি উতলা মানুষও। আমরাও আর গেলাম। যাও। আরে বেটা, আয়, আর আইও না ইবাদি। না, আর আইতাম না, তোমার ইবার আওয়া লাগতো। আর আইও না, যাও। মায়া ছাড়তাম পারি না, আমি লাস্টে একবার দেখি আই। তুই দেখলে দেখ, আমার আর দেখা লাগতো না, আমার অই গেছে। আর কুনদিন দেখমু? দেখতে নি বেটা আরেকবার? না, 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 আমি না, আমি আর না রে বা, আমি না। Hello guys. High. High. তো ইটা রিয়েল ভাবিও না, ইটা নাটক হিসাবে আমরা বানাইছলাম। অনেকে অনেক কিছু ভাবিলায়, বুঝছইন নি? ইটা ভাবিও না, অনেক কিছু ভাবিয়া অনেক কিছু কমেন্ট সমেন্ট করি দেইন। কমেন্ট করে আর ইটা রিয়েলি নায়। রিয়েলি নায়। আমরা ইটা রিয়েলি নায়। আর আমরা মানুষরে মনোরঞ্জন দেবার লাগি মানে আমরা এইরকম ভিডিও করছি। আর বহুত গ্রামো এইরকম চলিয়া যার, কিন্তু অউ জিনিসটা দেখিয়া মানুষ সচেতন অইবার কারণে আমরা ভিডিওটা করছি। বা আমরার কুনু ভুল ত্রুটি অইলে কমেন্টর মাধ্যমে কইও। জানাইবা। ও দিদি। আর ভুল ত্রুটি অইতো কও না, দুই নৌকা চড়ে উল্টি পাল্টি মরে যেন। দুই নৌকা চড়ে উল্টি পাল্টি মরে, ইটা অরিজিনাল নায়। আর তান লাখান কেউ আর মরিও না ভাই অকল। অয়। আপনারাও আর ভিডিওটা বেশি বেশি লাইক আর শেয়ার কমেন্ট করইন। আপনারা ভিডিও পুরা দেখরা না, পুরা দেখইন। আমরাও কোশিশ করি আর মানে ভালা থাকি ভালা ভিডিও দেবার লাগি, আপনারা মনোরঞ্জন দেবা করার লাগি, বুঝছইন নি? আর আপনারা যত ভিডিও দেখবা, আমরার মন উৎসাহ অইবো। অয়। আরো ভালা ভিডিও আমরা দিমু, একটা নিত্য নতুন ভিডিও পাওয়ার জন্য আমরা জিনিস দেবার লাগি আমরা চেষ্টা করমু। আমরার চ্যানেলটার নাম অইলো জোর দল। দয়া করি সবে সাবস্ক্রাইব করবা, আর ফেসবুক পেজও পাইবা, পেজটাও ফলো করি রাখবা। Yes, bye.